నమస్తే వెల్కమ్ టు సాక్షి సినిమా దిస్ ఇస్ షాహిదా. కోలీవుడ్ స్టార్ హీరో సూర్య క్రేజ్ గురించి ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. కేవలం తమిళనాట మాత్రమే కాకుండా తెలుగు రాష్ట్రాల్లోనూ ఆయనకి విపరీతమైన స్టార్డమ్ ఉంది. అయితే గత కొంతకాలంగా సూర్యకు ఆశించిన స్థాయిలో కమర్షియల్ సక్సెస్ దక్కలేదు. సరైన హిట్లు లేక అభిమానులు తీవ్ర నిరాశలో ఉన్న తరుణంలో కంబ్యాక్ ఇస్తే బాక్స్ ఆఫీస్ ఏ రేంజ్ లో షేక్ అవుతుందో సూర్య తాజాగా నిరూపించారు. సూర్య 45వ చిత్రంగా ప్రేక్షకుల ముందుకొచ్చిన కరుపు థియేటర్లలో కలెక్షన్ల వర్షం కురిపిస్తోంది. ఎన్నో ఏళ్లుగా ఓ సాలిడ్ థియేట్రికల్ హిట్ కోసం ఎదురు చూస్తున్న అభిమానుల దాహాన్ని ఈ సినిమా పూర్తిగా తీర్చేసింది. సూర్య కెరీర్లోనే బిగ్గెస్ట్ మైలురాయిగా నిలిచిన ఈ సినిమా ప్రపంచవ్యాప్తంగా 300 కోట్లకు పైగా భారీ వసూళ్లను సాధించి సరికొత్త రికార్డులు సృష్టించింది. కేవలం తమిళంలోనే కాకుండా తెలుగు ఇండస్ట్రీలోనూ ఈ సినిమాకు లభించిన అద్భుతమైన ఆదరణ సూర్య బాక్స్ ఆఫీస్ స్టామినాను మరోసారి చాటి చెప్పింది. కరుపు సక్సెస్ ఊపిలో ఉన్న సూర్య తన నెక్స్ట్ మూవీస్ లిస్టును మరింత క్రేజీగా ప్లాన్ చేస్తున్నారు. పాన్ ఇండియా మార్కెట్ను టార్గెట్ చేస్తూ డిఫరెంట్ స్టోరీ లైనప్లతో ఆయన టాప్ డైరెక్టర్లను లైనప్లో పెట్టారు. టాలీవుడ్ సెన్సిబుల్ డైరెక్టర్ వెంకీ అట్లూరి డైరెక్షన్లో సూర్య 46వ మూవీ విశ్వనాథ్ అండ్ సన్స్ రూపుదిద్దుకుంటోంది. ఈ సినిమా ఆగస్టు 14న పాన్ ఇండియా స్థాయిలో గ్రాండ్ గా రిలీజ్ కానుంది. సూర్య 47వ సినిమాను మలయాళంలో సంచలన విజయాలు అందుకున్న టాలెంటెడ్ డైరెక్టర్ జితు మాధవన్ దర్శకత్వం వహించనున్నారు. వీటితో పాటు సామాజిక అంశాలను కమర్షియల్ ఎలిమెంట్స్ తో చూపించే దర్శకుడు పా రంజిత్, అలాగే సూర్యకు జై భీమ్ లాంటి క్లాసిక్ అందించిన టీజే జ్ఞానవేల్ కాంబినేషన్లలోనూ తదుపరి ప్రాజెక్టులు లైన్లో ఉన్నాయి. సూర్య వరుస సినిమాలతో దూసుకుపోతున్న తరుణంలో ఆయన కెరీర్లో అత్యంత ప్రతిష్టాత్మకమైన 50వ సినిమా గురించిన ఒక బ్రేకింగ్ న్యూస్ ఫిలిం నగర్ వర్గాల్లో గట్టిగా చక్కర్లు కొడుతోంది. ఈ మైల్ స్టోన్ మూవీని టాలీవుడ్ సక్సెస్ఫుల్ కమర్షియల్ డైరెక్టర్ అనిల్ రావుపుడి తెరకెక్కించబోతున్నట్లు సమాచారం. టాలీవుడ్లో దిగ్గజ దర్శకుడు రాజమౌళి తర్వాత అత్యంత సాలిడ్ సక్సెస్ రేషియో ఉన్న టాలెంటెడ్ డైరెక్టర్ అనిల్ రావుపుడి హిలేరియస్ కామెడీ ఎంటర్టైనర్స్ తో పాటు పక్కా కమర్షియల్ మాస్ ఎలిమెంట్స్ తో ప్రేక్షకుల్ని థియేటర్లకు రప్పించడంలో దిట్ట. ఇప్పటికే అనిల్ రావుపుడి సూర్య బాడీ లాంగ్వేజ్ కు సరిపోయే ఒక అద్భుతమైన హై వోల్టేజ్ యాక్షన్ ఎంటర్టైనర్ కథను వినిపించారని, దానికి సూర్య కూడా బాగా ఇంప్రెస్ అయ్యి సానుకూలంగా స్పందించారని టాక్. ఒకవేళ ఈ ప్రాజెక్ట్ అధికారికంగా సెట్ అయితే సూర్యను సరికొత్త మాస్ అవతారంలో చూడొచ్చు. సాక్షి టీవీ ప్రసారాలను నిలిపివేయడం చట్టరీత్యా నేరం. సాక్షి టీవీ ప్రసారాల కోసం మీ స్థానిక కేబుల్ ఆపరేటర్ని వెంటనే సంప్రదించండి. డిటిహెచ్లో, ఇంటర్నెట్లో కూడా సాక్షి టీవీ ప్రసారాలను వీక్షించవచ్చు.